আসসালামু আলাইকুম, my sweet viewers, welcome back to my channel and page ইমা জুমন থাকি। আমি ইমা আছি আপনারার লগে। আশা করাম আপনারা হকল যে যেন থাকি বইয়া আমার আজকের ভ্লগ দেখরা, আল্লাহর অশেষ রহমতে নিরাপদে এবং সুস্থ আছইন। আলহামদুলিল্লাহ, আমরাও হকলর দোয়ায় আল্লায় বালা রাখছইন। আর এখন রাত্রে 10:30টা, আমরা একটা বক্স আনপ্যাক কররাম। ইটার ভিতরে কিতা আছে আপনারা অনেকে দেখিয়া বুঝলিছইন। ইয়েস, ইটার মাঝে অইছে গিয়া কফি মেশিন। তো কথা অইলো গিয়া কফি মেশিন আরোকটা কিতার লাগি? আমার তো আরোকটা কফি মেশিন আছে, আর স্টিল ইকটাও নষ্ট অইছে না। তো কফি মেশিন কিনার কারণ আলিশার আব্বা অ্যান্ড আমার মাঝে কফির একটা নিশা আছে। এভরিডে মর্নিংয়ে কফি দিয়া শুরু করি। তো কফি আসলে অনেক ধরনর কফি আছে, লাইক আমরা অনেক জিনিস আসলে যারা কফি লাভ করি তারা জানি যে কফিটা মানে কতটা বালা লাগে, বাট যারা কফিটা খাইতে খাইতে একটা ফিলিংস আয়, কোন কফিটা বালা বা কোন ধরনর কফি মানে খাইলে বালা লাগে, কোন কাম কোনটায় করে ওটা। তো সকালে জোর জোরা ফিল করবার লাগি যে কফিটা, মানে আমরা যে লাইক এখন যে কফি মেশিন আছে, একটা এক মগ ভরিয়াও খাইয়া এখনকুর এক ফুটা কফির সমান অইতো পারতো না, ওরকম একটা মানে ফিল আয়। যাই হোক, আমরা কফি মেশিন একটা সেট করছি রাত্রে। এখন সকাল, আমরা ঘুম থাকি উঠিয়া একটু ট্রাই করলাম, দেখলাম যে সবটা ঠিকঠাক আছে নি, সবটা ক্লিন করলাম। আলিশার আব্বুয়ে ফার্স্ট টাইম তাইনও ট্রাই করবা যে কিলান কিতা, সবটা আমারেও বুঝাইবা বা আমিও দেখিয়ার। পয়লা একটা জিনিস একটা অন্যরকম থাকে সব কিছু। তো অখন দেখতা পাররা ইটার মাঝে আমরা যে গুঁড়া কফি, ইটা 2 ইন 1, দুইটা কাপ একলগে করা যায়। ওটার বিশেষত্ব অইছে গিয়া ওটা ভাল লাগে। আর কাপগুলা আপনারা একটু স্ক্রিনো কত বড় লাগের, হয়তো বা লাগের বড়, বাট ইগুলা একবারে ছোটো ছোটো, একবারে আমরা যেটা নর্মাল চা বা কফি কাপ খাই, তার চেয়ে একবারে লাস্ট যে সাইজ, ছোটো সাইজ, ও সাইজর কাপ। আর লাইক এক ফুটা কফি খাইয়া হারলে আর কি অনেক বেশি স্ট্রং আর জোর জোরা ফিল অয়। তো আমি আর আলিশার আব্বু ফার্স্ট টাইম উদ্বোধন করলাম। কফি এক জরাও মজা নায়, তিত্তা, বাট যারা কফি ফিল করিয়া খাইন তারা বুঝতা পারবা যে কফিটা কোন জিনিস। অনেক ফিল অয় আর কি, ই কফিটা মানে খাইয়া হারলে জোর জোরা লাগে। আর তিত্তা আর চিনি ছাড়া তো আমি কফি লাইক করি। তো ইনো অইলো গিয়া এখন দেখাই কিতার লাগি অত স্পেশাল একটা, ইটা অইছে গিয়া 2 ইন 1 কফি, অর্থাৎ গুঁড়া আর অইলো গিয়া ক্যাপসুল একলগে করা যায়। তো এখন আমি আপনারারে এই ক্যাপসুলর সাইজ দেখাইরাম, মকা ইটালিয়ান সিগনেচার ব্র্যান্ডর যে একটা, ওটা বা যে কোনো ধরনর, অনেক ধরনর ব্র্যান্ড আছে, বাট আমরা কস্টা বেশি বালা পাই। আর কস্টা আপনারা সবাই জানেন কম বেশি কতটা বালা কফি। তো আরও একটা জিনিস অইলো গিয়া ও যে প্যাকেট, ও প্যাকেট তো ভিতরে যে গুঁড়াটা অনেক স্ট্রং, আরও বেশি মজা লাগে। আর একটা অইলো গিয়া যেটা manual coffee machine, চুলাত জাল দিয়াও খাওয়া যায়। আইজ থাকি 2-3 বছর আগে আলিশার আব্বুয়ে ও দুইওটা মেশিনর ভিতরে তুরা পানি আর পরিমাণ অনুসারে দিয়া জাল দিয়া, বাট লাইক অনেক সময় মানে চুলা উলা পড়ি যায় যদি খেয়াল না করা হয় বা খেয়াল রাখা লাগে। আর একটা মেশিনও আর কি তুমি হারাই দিলায় ফট করি বারই গেল, তার লাগি সময় কম বাঁচে। আর আগর মেশিনও এখন আমি আপনারারে দেখাই, আমার আগর মেশিনও অনেক বালা রইছে, বাট একটার মাঝে জাস্ট একটা ক্যাপসুল দেওয়া যায়। ইনো কস্টা বা যে কোনো ব্র্যান্ড, অনেক ধরনর ব্র্যান্ড আছে, বাট এখানো অইলো গিয়া এক মগ আর হিলা ফিল আয় না। আর এখন দেখাইরাম আমি প্যাকেটর গুঁড়া কিলান, এগুলো অইলো গিয়া দেখতে একবারে চারপাতির লাখান, বাট চারপাতি থাকি ও মিহি আর কি, একটু দানা দানা, বাট অনেক স্ট্রং ফ্লেভার। আর আমার আগর মেশিনর অনেকগুলা ক্যাপসুল আছে, ওগুলা শেষ করিয়া পরে আমি আগর মেশিন ওগুন হরাইমু। তো আমরা তাড়াহুড়া করি কফি উফি খাইয়া পরে আমরা একটু বাইরা যাইতাম আজকে। তো বাইরা যাইমুগি। আর ইনো দেখতা পাররা Costa americano same. ঝামেলা আছে কিন্তু। ইনো সবটা আছে, 2 ইন 1। ক্যাপসুলও করতা পারবায়, তারপরে যে এটা গুঁড়াটাও করতা পারবায়। তো কম বেশ অনেকেই জানইন আমার চাচা গেছইন বাংলাদেশো। তো আইছলা যেদিন, এদিনকু আমরা নাস্তা টাস্তা করিয়া ফার্স্টেউ গেছি চাচার ঘরো। আর তারা বিয়াত যাইরা, বিয়াত বলতে আমরার পরিচিত একটা বিয়া, আমরারও দাওয়াত আছিল, বাট গেছি না। আলিশা জিবরানরে লইয়া, আরও আনাভিয়ারও শরীর তেমন একটা বালা আছিল না, তাইরে লইয়া ডক্টরো গেলাম ওই সময়। ডক্টর থাকি বাদে আমরা সরাসরি একটু শপিং করিয়া আর ঘুরাঘুরি করিয়া পরে আমরা অইলো গিয়া ঘরো যাইমু। তো ওয়েদার যে খারাপ, ই সময় খুব বাতাস, ঠান্ডা বাতাস লাগে, সবটা গাড়ি উড়িয়া কি লড়ের। আর যে হয়তো বা বুঝা যার না, গাছর পাতা নাই, কিন্তু অনেক বেশি ঠান্ডা আর বাতাস বাইরা। তো আমরা যাইরাম Mary hill. Mary hill আপনারা দেখছইন নি? ও যে আমি লাস্ট একটা ভ্লগ শেয়ার করছিলাম ক্রিসমাসর সময়, আনাভিয়ারে লইয়া ফার্স্ট শপিংও, যে শপিংও গেছিলাম অর্থাৎ। তো ই সময়কু রাইতকের ভিউজ আপনারারে দেখাইছিলাম, অতটা দেখা গেছে না স্পষ্ট। আপনারারে কইছিলাম যে দিনও আইমু, তো আপনারারে যেহেতু কথা দিছি দিনও আইমু, সো দিনও আইছি। আর সামারও আসলে সময় পাওয়া যায় দিনও শপিং করার লাগি। আর শীতর সময় ডিসেম্বর মাস স্পেশালি দিনও কুনু লাখানু সময় করি বারানি যায় না, কাম কাজ আটাইয়া দেখা যায় তো 4টার দিকেও আন্দাইর অই যায়। সো দিনর ভিউজটা কম দেখা যায়। তো এখন আস্তে আস্তে একটু একটু করি দিন লাম্বা অর। আর আমরা যেহেতু সকালও বারাই গেছি, আজকে সকালকুর ভিউজটা দেখাইরাম। অনেক সুন্দর বিগ এরিয়া। ই সাইডর যতটা শপিং আর কি, মানে যত ধরনর শপ আছে ইউকের মাঝে, সব ব্র্যান্ডর, সবগুলা এক এরিয়ার মাঝে। তো ইখানো গেলে সব ধরনর শপিং করিয়া আওয়া যায়, ওটাও আর কি একটু বেশি ভালা লাগে, সময়ও বাঁচে, প্লাস অনেক সুন্দর আর কি ভিউজ। ফ্যামিলিরে লইয়া বা হুরুতাইন লইয়া এরকম জাগাত যাওয়ার লাগি বেস্ট একটা এরিয়া। তো আমরা ফার্স্টে অনো লিডলো আইয়া পার্কিং করছইন আলিশার আব্বু, লিডলো কিছু শপিং করা লাগবো, ব্রেকফাস্ট আইটেম বা ঘরর কিছু টুকটাক জিনিসপত্র। আমরা যেটা থাকি লিডল থাকি শপিং করি, ওগুলা করিয়া আলিশা জিবরানরে লইয়া গেছলা, আর আমি আনাভিয়ারে লইয়া গাড়িত আছলাম। তো তারা এখন অলরেডি আইছইন, আওয়ার পরে জিবরানে কি কইরা যে কিতা কিতা করছইন। কিতা রে? My donut. My donut. Your donut? Up. It's like, oh, my donut. Your donut there. Huh? It's broke donut. কই broke? কিতা? এগুলো সব শপিং, নাস্তা, বাজার সদাই। Yummy. There's meat in there. Meat in there. আমার চাচার ঘরো তো গিয়া বেশি সময় একটা বইছি না, তারাও বিয়াত গেলাগি তাড়াহুড়া করি। আর বাংলাদেশ থাকি কিতা কিতা আনছইন ওগুলা গাড়িত লইয়া আমরা তো ফার্স্ট আইয়া আনাভিয়ারে ডাক্তার দেখাইলাম, আর পরে আইছি শপিংও। মেরি হিল একটা অইছে গিয়া আমরার টাউনো থাকি প্রায় half an hour, মানে আমরার ঘর থাকি half an hour মতো সময় লাগে। আর লাস্ট একটা ভ্লগও পুরা ডিটেলসে মেরি হিলর ভিতর আপনারার লগে শেয়ার করছিলাম, আর কইছিলাম না নি বাইরের ভিউজটা দেখাইমু, দিনও একদিন আইমু ইনশাল্লাহ। তো আজকে আইছি, আইয়া আপনারারে বাইরের স্পেশালি দিনর ভিউজটা কি দেখাইলাম। আর পুরা লম্বা অইযিবো যদি আমি পুরা ডিটেলসে খালি মেরি হিলউ দেখাই, অনেক সুন্দর, খালি দেখাইতেউ থাকমু। আসলে কিছু কিছু সময় শপিংগুলা দেখতেও ভালা লাগে শপিংর তুলনায়, বাট আজকে আমার যেহেতু শপিং আছে, আমি অত বেশি লং করি আপনারার লগে দেখাইতাম না। যে মেরি হিলর যে ভিডিওটা অলরেডি যে একটা আমি আপলোড দিলাইছি, ডিসক্রিপশন বক্সও আমি লিংক দিলাইমু। আমরা এখন শপিং মলর ভিতরে হামাইছি, হামাইয়াও আমরা দুই তালার মাঝে আইয়া উঠছি। আর নিচে আর একটা ফ্লোর আছে, আর উপরে দেখতা পাররা ক্রিসমাসর সময় সুন্দর করি হাজাইল আছিল, এখন হয়তো বা সাজাইল নাই, বাট আমি এখন ঘুরমু আর যে সাইডগুলা গেছি না, ওগুলা আপনারারে দেখানির ট্রাই করমু। বুঝছি, সামনে দিয়া যাইরাম, যে সুন্দর সুন্দর ঘড়ি, খালি পয়সা থাকলে লইতায়, বুঝছো নি? খালি পয়সার দরকার। একটা ঘড়ির দাম কম অইলেও 1 লাখ টেকা থাকি শুরু করিয়া আরও তো কত টেকা আছে, খালি ভিতরে খালি দেখলে খালি চোখ কপালর উপরে উঠি যিবো। তো ইতা খালি শৌখিন আর পয়সা আলার লাগি আর কি। তো আমরা আলহামদুলিল্লাহ দেখিয়ার, দেখিয়াও আর কি মনর তুষ্টি মিটাইরাম। ইনশাল্লাহ কুনু একদিন হয়তো বা লইমু। আর এখন অইছে গিয়া আলিশা যাইরাম কান্দাত, আলিশার শখ পড়ি গেছে। তো অইছে গিয়া, তো দেখতা পাররা এভরিথিং, আর কি বাচ্চাইন্তর কউক্কা বা বড় মানষর সব ধরনর আর কি সুন্দর জুয়েলারি, তারপরে হেয়ার ব্যান্ড, ফোনর কাভার, এভরিথিং আছে ই দোকানর মাঝে। তো আটিয়া দেখমু আর আলিশা শপিং করবা এখন। কথা, শপিং করিলার নি সারা? আলিশা সারা শপিং করিলাইরা? সব শপিং নি? জাস্ট ওয়ান লইলাও। ও, সব নি? ই শপর সামনে দি যাইতেও হামাই গেছে না? Yes, think. That's for girls. That's for girls. সারা girls Jibran. It's not boy shop. All শপিংও বারাইলে অনেক বেশি দায়িত্ব অইযায়। আমরার তিনোজনর চয়েস, ও মাই গড, এখন জিবরানর আলাদা একটা চয়েস, আলিশার একটা আলাদা চয়েস। তখন আলিশার শপো ঢুকছইন, অনেকটা আলিশায় জিবরানরে কইছইন যে ইনো সবতা অইছে গিয়া গার্লস। আর জিবরানেও দেখরা, আর পরে গিয়া অইলো গিয়া আমরা ওলা মজা করিয়া করিয়া আর কি এনজয় করি। আনাফিয়ায় তেমন একটা বুঝাইতে দেয় না, তাই বাইরা যে বালা পায়। তো ঘরো অনেক সময় দেখা যাইবো কুকা করে, আর বাইরে বার অইলে তাই শান্তি অইযায়। আর তান তানোর বরাবরর মতো কার চড়া, কার না চড়লে তো আর অইতো নায়। আর সব সময় মেরি হলো আইলে তারা অইছে গিয়া দেখবো টয় কিতা চড়তো তা। তো আমরা এখন খাওয়া দাওয়া করিলাইমু, কারণ লাঞ্চর টাইম অইগেছে। ফার্স্টে খাওয়া দাওয়া করিলাই, বাদে শপিং করমুনে। তো নান্দোসো আইছি, নান্দোসর বাইরের ভিউজটা স্পেশালি যে সুন্দর। আমি একটু ডিটেলসে ভিডিও করছি, আপনারা দেখলে বুঝবা কতটা সুন্দর এরিয়া। তো এখন আমি, অইলো গিয়া আমরা আইছি, আর আওয়ার পরেও তো পয়লা টেবিল বুক করা লাগে, আমরা এখন ওয়েট কররাম। আমরা রেস্টুরেন্টর ভিতরে এখন হামাইরাম, আর মানুষও আছইন, নান্দোসো সব সময় মানুষ থাকইন, ভিড় গিজ গিজ। এখানো দুই তলায় আর কি তারা। তো আমরা আছি সেকেন্ড ফ্লোরো, আর নিচে যে একটা ইটাও আন্ডারগ্রাউন্ডর লাখান, নিচে দি তারা একটা মানে মানুষরা বইবার, বাইরা দিকেও সিট আছে, ভিতর দিকেও সিট আছে, তো অনেক বড়, ওটার লাগি সুবিধা অইছে। তো আমরা এখন অইলো গিয়া অর্ডার করা মেনু অইলো গিয়া স্ক্যান করিয়াও অইলো গিয়া মেনু অইলো গিয়া ফোনো আইবো, তো ফোন থাকিয়া তুমি অর্ডার করতায়। তো অর্ডার করা অইরো, আলিশার আব্বুয়ে অর্ডার দিরা, আর আমরা বই রইছি, আলিশা, জিবরান, আনাফিয়া এন্ড আমরা। আর ভিতর ভিউজটা অনেক সুন্দর। এখানে একটা খুবই একটা সুন্দর তারা ডেকোরেশন করছে। তো আমরা order number and অইলো গিয়া order confirm. Confirm হওয়ার পরে এখানে যত, আপনারা তো সবাই জানেন, যত ইচ্ছা অত ড্রিঙ্কস খাইতা পারবা, নিজর হাতে গিয়া ড্রিঙ্কস আনতা পারবা। নান্দোস থাকি মানে একটা ভালা লাগে অউ জিনিসটা। তো আলিশা জিবরান এন্ড আমরা বইয়া বইয়া এখন ড্রিঙ্কস করমু। তো পরে আইলো খাবার দাবার, আলিশা জিবরানর বার্গার এন্ড আমরার peri peri chicken. আর কিতা, আর কিচ্ছু না, এখানে আমরা অলরেডি খানি হয়ে গেছে। ন্যান্ডোস আইলে just peri peri chicken try করা হয়, ভালা লাগে তারার স্পেশালি চিকেনটা। Need anything else at all? Just fine. You're alright, yeah? Okay, enjoy. Okay. খুব মজা লাগছে peri peri chicken, but একটু কম আছে। খাওয়া দাওয়া করি এখন শপিংর পর্ব। তো শপিং, স্পেশালি আজকে আমার শপিং করমু। লাস্ট কয়দিন থাকি আপনারা দেখছইন আমি ইদানিং একটু কম আমার লাগি শপিং কররাম। আসলে অনেক জিনিস আছে যেগুলা ইউজও করা অইছে না, ওগুলা। তো যাই হোক, আমি এখন আমার লাগি কিছু টুকটাক শপিং করমু, স্পেশালি অইছে গিয়া দেখি যেটা চয়েস লাগে। তো এখন আমরা এখানো তো আসলে ইতা শপাইন্তো সুন্দর সুন্দর লম্বা কুর্তি, টপস, তারপর আবায়ার মতো সুন্দর সুন্দর জিনিসগুলা পাওয়া যায় আসলে। তো আমি এখন একটা কোট আমার যে ভালা লাগছে, ওটা নিমু, আরো দুইটা কিনমু। কেনে লাস্ট কয়দিনর মাঝে আমার মানে, তো আপনারা দেখছইন, আলিশা আমার অইছে গিয়া প্রেগনেন্সির সময় আমি তেমন শপিং করি না, মানে আমার কাছে একটা দ্বিধাদ্বন্দ্ব থাকে যে এই সময় অনেক জিনিসগুলা নিজর বডি চেঞ্জ অয় না নি, তো যেগুলা দরকারি ওগুলাও লই। তো আজকে আমার অইছে গিয়া স্পেশালি শীতর কাপড় চোপড় কিছু কিনমু, আর অত ঘুরমু, আপনারারে দেখাইমু। স্পেশালি অনেক সুন্দর সুন্দর জিনিসগুলা ইতা বেশি, যেহেতু বড় শপ, কালেকশনগুলা বেশি অ্যান্ড সুন্দর সুন্দর সব কিছু আছে। তো আমার কাছে যেটাও ভালা লাগে আমি একটু একটু করি রেকর্ড করছি। আর পরে আমি দুমসে শপিং করছি, কারণ আমার শপিং করতে অইবো, সময় নাই, নাইলে লেট অই যাইবো। আর বাচ্চা তিনজন লইয়া রেকর্ড করা, শপিং করা এক লগে অয় না, হয় রেকর্ড করতায় নাইলে শপিং করতায়, মানে নিজর চয়েস মতো। তো অতটুকু আমরা শপিং করমু। আর ইবায়দি মাঝেদি যেটা দেখইন আলিশা জিবরানে একটু একটু তাইন তাইন কি ট্রাই করতা। Money দিতে হইব আগে। জিবরান, what? Wait, money. এলে, কিতা খাইছো? C, C, come on. হ্যাঁ? তো আমরা মোটামুটি শপিংও হামাইছি, আলিশা জিবরানও তারা, আলিশা তাইর সেকশনও লইয়া যাইতো গি দৌড়িয়া দৌড়িয়া। ইনো প্যান্ট আছে, এখন এইচএমও হামাইছি, এইচএমও প্যান্টও সেল আছিল, সবতাত মোটামুটি অনেকগুলান তো সেল আছে। তো আলিশা দেখো কিতা করে, তাই চয়েস করে, তাই যেটা লাইক করে ওগুলা নিয়া তাইর আব্বুরে দে। তো জানে যে তাইর বাপর গেছে দিলে এগুলা অইবো। তো তাইর চয়েস লাগছে, নিয়া রাখছে। আর আমিও তাইর লাগি দেখরাম কিছু কিছু জিনিস, আলিশা জিবরানর, আনাপিয়ার লাগি। তো আমরা শপিং করছি সবর লাগি থুড়া থুড়া একটু একটু করি, আর বাকিগুলা অন্য সময় শেয়ার করমুনে, মানে কিতা কিতা কিনা অইছে। তো বিদায় নিরাম গি, ব্লগ অনও শেষ অই যার। আশা করাম ভালা লাগছে আপনারা, প্লিজ সবাই দোয়া করবা আমরার লাগি। আর বিদায় নিরাম গি, কথা অইবো নেক্সট ব্লগও। আল্লাহ হাফিজ।